ภัยทั้งหลายที่ผ่านพ้นไปนั้น สุขบ้างทุกข์บ้าง มันเป็นธรรมชาติของชีวิต แต่ขอทั้งวัดทั้งบ้านทั้งราชการทั้งโรงเรียนครูบาอาจารย์ ได้สมัครสมานสามัคคีกลมเกลียว อย่าแตกความสามัคคีกัน รู้รักสามัคคี ประสานกายใจกันไว้ เพราะประเทศไทยพระพุทธศาสนาเป็นศาสนาประจำชาติไทย เพราะฉะนั้นคนไทยมีคุณธรรมประจำใจประจำกาย รักษากายวาจาใจให้เจริญมั่นคง เพื่อเป็นการผูกสัมพันธไมตรีโดยพรหมวิหารธรรม คือให้มีเมตตาปราณีเอื้ออารีซึ่งกันและกันไว้ อย่าแตกความสามัคคีกัน ให้สัมพันธ์กายสัมพันธ์ใจในกันและกันไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ก่อนตี้จะนำเอาเรื่องนี้มาเล่าฟัง จะขอนำเอาสุภาษิตตี้นักปราชญ์บัณฑิตเปิ้นว่าไว้ เป๋นกำปื้นบ้านปื้นเมืองว่า กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น นุ่งหื้อได้นุ่งเหมือนเปิ้น อย่าไปนุ่งเหมือนเปิ้น เอามาเสนอหื้อปี้น้องลูกหลานเหลนวงศาคณาญาติฟัง คือหมายความว่าจาใด กิ๋นหื้อได้กิ๋นเหมือนเปิ้น คือหมายความว่า กิ๋นของถูกๆ จะไปกิ๋นของแปงอย่างเปิ้น เปิ้นมีเงิน เปิ้นมีสตางค์ เปิ้นซื้อกิ๋นของแปงๆ เฮาบ่มีเงิน บ่มีสตางค์ จะไปกิ๋นของแปงเต้าเปิ้น หื้อได้กิ๋นอย่างเดียวกั๋นนะ อิ่มอย่างเดียวกั๋นนะ คือได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น เปิ้นไปกิ๋นข้าวในร้านอาหารตึงวัน เฮาก็เลือกกิ๋นเอาคนเดียว มันถูกกั๋นไหม อันนี้เรียกว่ากิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น นุ่งย้องหื้อเหมือนเปิ้น มีผ้ามีครัวนุ่งปกปิดร่างก๋ายเหมือนเปิ้น แล้วจะไปนุ่งของแปง จะไปใจ๊ของแปงเหมือนเปิ้น เงินเฮาน้อย อันนี้เสนอหื้อปี้น้องตังหลายได้ฟัง เปื้อหื้อเฮาบ่ได้ฝืดเคือง บ่ได้เดือดร้อน ได้นำเอาสุภาษิตเสนอไปสองข้อ กิ๋นหื้อได้กิ๋นเหมือนเปิ้น นุ่งหื้อได้นุ่งเหมือนเปิ้น อย่าไปกิ๋นอย่างเปิ้น อย่าไปนุ่งอย่างเปิ้น เฮาตุ๊กข์เฮายาก เฮาบ่ร่ำบ่รวยเหมือนเปิ้น จะได้นำเอาธรรมกำว่า คนบ่มีความสุขมีอยู่สี่อย่าง นึ่ง คนมีจิตตั้งมั่น บ่ตั้งมั่น คนมีจิตบ่ตั้งมั่น ใจ๋วอกแวกวอแว สอง คนใจ๋เบา สาม คนประทุษร้ายมิตร สี่ คนกลับกลอก พี่น้องตังหลายจะหันว่า ธรรมะในพระพุทธศาสนานี้ ว่าด้วยความคนบ่มีความสุขนั้น บ่ใจ้ว่าบ่มีกิ๋น บ่มีนุ่ง บ่มีย้อง หนาวฮ้อน บ่ว่าอย่างอั้น ว่าไปแถมอย่าง แต่คนธรรมดาสามัญชนเฮานี้ มีกิ๋นอยู่ ก็ยังบ่มีความสุข มีบ้านอยู่ก็มีความสุข มีรถใจ๊ก็มีความสุข แต่แต๊ตี้จริงแต๊ๆ นั้น เขาว่ากั๋นบ่ดาย เขาจะไปเวียง เขาบ่มีรถเขาก็ไปได้ เปื้ออ้างบ่ดายว่า ถ้าได้รถสักคัน ไปไหนมันง่าย ความจริงมันง่ายอยู่แล้ว รถโดยสารมันก็มี แต่เป๋นความบ่ปอใจ๋ของเฮาเต้าอั้น จะสุขจะตุ๊กข์มันอยู่ตี้จิตตี้ใจ๋ปู๊น เป๋นเครื่องอ้างกำปากกำคอบ่ดาย เพราะฉะนั้น จะสุขจะตุ๊กข์มันอยู่ตี้ใจ๋ จึงขอนำเรื่องนี้มาเสนอหื้อปี้น้องตังหลาย เรื่องคนมีจิตบ่ตั้งมั่น คือใจ๋วอกแวกวอแว บ่ปอใจ๋เต้าตี้เป๋นอยู่ ต๋ำแหน่งตี้มีอยู่ ความเป๋นอยู่ตี้มีอยู่ งานก๋านตี้เฮาเยียะตึงวันตึงวันมันก็ดีอยู่แล้ว เฮาบ่ปอใจ๋ ใจ๋เฮาบ่มั่น จะก๊าจะขาย เฮาก็บ่ใจ้ปุดตื่น ได้ก๋ำไร บางเตื้อก็ได้นัก บางเตื้อก็ได้น้อย แต่ใจ๋มันบ่มั่น บึดเป๋นไปอย่างนึ่ง บึดเป๋นไปอย่างนึ่ง คนอย่างอี้นี่อยู่ตี้ไหนก็บ่มีความสุข ทำงานก็บ่มีความสุข ราชก๋านก็บ่มีความสุข เป๋นป้อก๊านายขายก็บ่มีความสุข ใจ๋บ่ตั้ง ใจ๋บ่มั่น ขายข้าวมันไก่ก่ำลังจะม่วนมา โรคหวัดนกลงมาเหีย คนบ่ซื้อกิ๋น ก็ยั้งเหียสักพักนึ่ง พอเรื่องสงบก็ทำทำไม ก็เกยได้กิ๋นได้อยู่กับมันอยู่แล้ว เป๋นต้น ขายก๋วยเตี๋ยว เอาเข้าเนื้องัวเนื้อควายเป๋นพิษ ไปว่าคือกิ๋นก๋วยเตี๋ยวนะเนาะ ก็เลยยั้งไปเหีย ไปเปียหั้นเปียนี่ ปุดตื่นไปตึงวันตึงวัน ใจ๋บ่ตั้งมั่น เยียะหยังบ่เยียะ เป๋นแต๊เป๋นว่า วันธรรมดาขายม่วน วันเสาร์วันอาทิตย์คนบ่ไปตี้ไหนก็ขายบ่ม่วน ก็บ่ขายละ บางทีเปิ้นใค่ใจ๊ใค่กิ๋นก็บ่ได้ใจ๊ได้กิ๋น อันนี้คือใจ๋บ่ตั้งมั่น เอาเมียก็เอาละ เอาละ เอาผัวก็เอาละ เอาละ บ่มีเวลาตี้จะตั้งเนื้อตั้งตั๋วสักเตื้อ เป๋นคนก็บึดเป๋นตุ๊ บึดเป๋นหนาน โอ้ สว่างเป๋นตุ๊นะเนาะ เป๋นหนานนะเนาะ อย่างเงี้ยคือใจ๋บ่ตั้งมั่น บ่มีหลักมีฐานสักเตื้อ เพราะฉะนั้นปี้น้องตังหลายได้ยินได้ฟังแล้ว ก็ขอหื้อปากั๋นตั้งมั่น จิตใจ๋จะไปวอกแวก จิตใจ๋จะไปผันเผ ผ่อเต๊อะ คนใดเยียะอันใดตั้งแต่หนุ่มเถิงเฒ่า เปิ้นตึงปออยู่ปอกิ๋น ป้อแม่ก๊าขาย ลูกก็ขายสืบต่อ บริษัทหนึ่งต่างๆ ตี้อยู่ในบ้านเฮาเนี่ย จังหวัดเจียงใหม่เนี่ย บริษัทขายรถกา บริษัทขายผ้ากา บริษัทซ่อมรถกา ถ้าสืบมือป้อมือแม่พัฒนาก๋านไปเรื่อยๆ มันเจริญขึ้น ลองสังเกตเต๊อะ อันนี้เป๋นธรรมะในตางพระพุทธศาสนา ป้อแม่เยียะก๋านอย่างอี้ ลูกใหญ่มา โอ้ ไปเป๋นข้าราชก๋านอย่าง บ่สืบตี๋นสืบมือของป้อของแม่ มันก็กุดก็หุ้ย คนตี้เกยใจ๊บ่ได้ใจ๊ไปละ คนเกยตี้ได้กิ๋นก็บ่ได้กิ๋นด้วยละ เพราะลูกบ่สืบของป้อของแม่ไว้ อันนี้แหละเปิ้นถึงฮ้องว่าคนตี้บ่มีความสุข เยียะก๋านอย่างจับจด บึดเอานึ่ง บึดเอานึ่ง บึดเป๋นครู บึดเป๋นนักเรียน เยียะอันใดก็เยียะอันนั้นเหียแต๊ๆ ทำอันใดก็ทำอันนั้นเหียแต๊ๆ จะไปวอกแวก จะไปดิ้นรน หื้อตั้งมั่นใจ๋เป๋นสมาธิ ลุกลี้ลุกลน บ่เหมือนเปิ้น บ่เหมือนต้าน อยู่ตี้ไหนบ่เหมือน อันนี้เป๋นข้อตี้นึ่ง คนตี้มีจิตใจ๋บ่ตั้งมั่น เป๋นคนบ่มีความสุข หันเปิ้นก๊าขายอันนั้นไปตวยเปิ้น หันเปิ้นขายอันนั้นก็ไปตวยเปิ้น หาความสุขบ่ได้ สอง คนใจ๋เบา ตี้เปิ้นว่าคนหัวเบา ใจ๋เบา เหมือนนุ่นเหมือนงิ้ว เปิ้นจุไปตางใดก็ไปตางนั้น เปิ้นอู้ตางใดดีก็ไปตางนั้น หูเบาเอาง่ายลงไป โดนเปิ้นปอบ เปิ้นจุหัวนักต่อนัก คนใจ๋เบาเพราะกำกึ๊ดสั้น ไม้อ่อนก้อมเปื้อคนขูดเหลา คนโบราณเปิ้นว่า ไม้มันจะอ่อนจะก้อมก็เพราะขูดเหลา คนหูเบาเพราะกำกึ๊ดสั้น เพราะฉะนั้น หื้อมีใจ๋หนักแน่นเหียก่อน จะเยียะหยัง จะฟังหยังลงไป เพราะตุ๊ลุงโดนมาแล้ว เป๋นพยาธินี่ ยาเม็ด 200 ก็ซื้อกิ๋นแล้ว มันก็บ่หาย ไปฟังกำคนมาอธิบาย น้ำบ่ดายบ่ดายเนี่ย เครื่องกรองน้ำเนี่ย หายหมด เป๋นอัมพาตก็หาย เป๋นอัมพฤกษ์ก็หาย เป๋นโรคไตอย่างตุ๊ลุงเนี่ย น้ำธรรมดาธรรมดาเนี่ย หายหมด อันนี้เปิ้นว่าคนหูเบา เอามากิ๋นแล้วก็บ่หันมันเป๋นจาใด บ่หาย ฟังกำเขาอู้นี่หายไปตกไปเสี้ยง คนตี้กิ๋นแล้วต๋ายเขาบ่มาอู้ เอาคนกิ๋นแล้วหายมาอู้ เพราะถ้าเฮาหูเบาเฮาก็ต้องไปเสี้ยงเงินเสี้ยงทอง เสี้ยงเป๋นหมื่นก็เสี้ยงมาแล้ว ตุ๊ลุงโดนมาแล้ว เพราะความใค่หาย เพราะฉะนั้นจะต้องมีเหตุมีผลฟั่ง มีเหตุมีผลนี่ก่อน ฟั่งโอเคเตื้อ ฟั่งตกลงเตื้อ คนตี้มันหมดเงินหมดทองก็เพราะอย่างเงี้ย คนหูเบา เปิ้นเอาหวยมาขายหื้อ แต่งเอาหวยมากวด ปรากฏว่าหวยถูก เฮาเป๋นคนจาวดอย เฮาเป๋นคนต่างชาติ เฮาบ่มีใบ บ่มีใบประชาชน เฮาบ่มีใบอนุญาต เฮาขอขายหื้อเต๊อะ ถูกหวย 50,000 เฮาเอา 20,000 ปอละ เฮามีใบอนุญาต หูเบาไปซื้อของเปิ้น เออ เอาไปขึ้นเงินเป๋นหวยแก้เลขไปเหีย เสี้ยงไปเหียบ่ดายบ่ดาย 50,000 อุ่นใจ๋จะเอาก๋ำไร 30,000 บ่ได้สักกำ เปิ้นมาขอยืมเงิน เปิ้นจะหื้อดอกเบี้ยแปง 50-50 ยืมปัน เดือนเดียว เอาดอกเบี้ยหื้อ 50 บาท เดือนเดียว เอาดอกเบี้ยหื้อเหียก่อน 50 บาท เอาไป 50 บาท หมดเลย เดือนก็บ่หัน 2 เดือนก็บ่หัน 5 เดือนก็บ่หัน ปี๋ก็บ่หัน อกแตกต๋ายเพราะหูเบา อันนี้เป๋นต้น คนมีความตุ๊กข์เพราะหูเบา อันนี้เป๋นข้อตี้สอง ข้อตี้สาม คนประทุษร้ายมิตร คือทำร้ายเปื้อนฝูง ปี้น้องเปื้อนบ้านใก้เฮือนเคียง อันนี้ก็มีความสุข เพราะจะใด เพราะจะต้องระแวงอยู่ตลอดเวลา หันตี้ไหนก็กั๋วละ ประทุษร้ายนี่หมายความว่า อยู่ใก้กั๋น ยิ้มแล้วบ่หื้อ อี้เป๋นต้น เซาะหาเรื่องผิดกั๋น จักจวนเปิ้นมายับมาจับ เปื้อนฝูงแต๊ๆ อยู่ตวยกั๋นแต๊ๆ ของมันก็มี ของเฮาก็มี ของเถื่อน ไปแจ้งตำรวจมาจับของเปิ้น มิตรแก้วสหายคำ อันนี้ก็อย่าไปทำเน่อ มันบ่มีความสุขนะ เจื้อเต๊อะ ของใผของมัน จะไปประทุษร้ายมิตร และข้อตี้สี่ คนกลับกลอก วันนี้อู้อย่างอี้ วันพูกอู้ไปแถมอย่าง อย่างตี้ตุ๊ลุงจึงว่า นายอำเภอ ไปกวดบ้าน ไปแอ่วบ้าน เถิงเวลาเข้าตอนละ จะไปกิ๋นเข้าตอนตี้ไหน หมู่นั้นก็ว่า อ้าว ไปบ้านผู้ช่วยคำมันไป ไปกิ๋นบ้านผู้ช่วยคำ นายคำเป๋นผู้ช่วยแก่บ้าน คำก็ว่า โอ้ ไปบ้านผมจะกิ๋นอะหยัง ไปบ้านผมจะกิ๋นอะหยัง เนี่ย นั่นก็ไปบ้านผู้ช่วยคำไป ไปแผวบ้านนายคำ มีน้ำพริกถ้วยเดียว เขาก็ว่าอย่างนั้นแหละ โอ้ อะหยังอย่างอี้ มีน้ำพริกถ้วยเดียว ตะกี้ยังว่าจะกิ๋นอะหยัง ก็ผมตึงว่าแล้วว่าจะกิ๋นอะหยัง ก็มันบ่มีหยังกิ๋นน่ะ มันก็มีน้ำพริกถ้วยเดียวเต๊อะ อันนี้คือคนกลับกลอก โอ้ ไปบ้านผมบ่ได้เน่อ บ่มีหยังสักอย่าง ก็แล้วไปละ เลยได้กิ๋นน้ำพริกเหีย เนี่ย ไปบ้านผมจะกิ๋นอะหยัง คือฟังบ่ถี่ คนกลับกลอก เปิ้นเอาเงินมาหื้อยืมเป๋นก๋องทุนหมู่บ้าน ยืมไปแล้วบ่หื้อเปิ้นสักกำ อันนี้คือคนกลับกลอก บ่มีความสุข เอาไปแล้วก็บ่มีความสุข เงินตี้ยืมไปได้ก็หมด เอาไปเป๋นปุ๋ยเป๋นผง จะไปตกไปเสี้ยง อันนี้คนกลับกลอก เพราะฉะนั้นเมื่อได้ยินกำจาอี้แล้ว อย่างตุ๊ลุงนำมาเสนอ หื้อปากั๋นเว้นจากสิ่งเหล่านี้ นึ่ง หื้อเป๋นคนมีจิตใจ๋ตั้งมั่น สอง อย่าไปหูเบา อย่าไปใจ๋เบา สาม อย่าไปผิดกับเปื้อนกับฝูง ประทุษร้ายมิตร สี่ อย่าไปเป๋นคนกลับกลอก ปิ้นไปปิ้นมา หื้อมีสัจจะวาจ๋าเหียพ่อง วันนี้ตุ๊ลุงได้นำมาเสนอเรื่องตี้ว่าคนบ่มีความสุข มีอยู่สี่อย่าง นึ่ง เป๋นคนใจ๋บ่ตั้งมั่น สอง เป๋นคนใจ๋เบา สาม ประทุษร้ายมิตร สี่ เป๋นคนกลับกลอก ตุ๊ลุงได้อธิบายมาหื้อปี้น้องตังหลายได้ฟังแล้ว เปื้อหื้อตั๋วใผตั๋วมันนั้นได้มีความสุขไปเป๋นวัน เป๋นวัน เป๋นวัน บ่หื้อมีความตุ๊กอกตุ๊กใจ๋ กำเดียวตุ๊ลุงจะได้ปิ๊กมาถามแถม อู้ไปอู้มาก็เกิ่งชั่วโมงแล้ว 6 โมงเกิ่งแล้ว 6 โมงเกิ่งแล้ว นกหมูปงออกฮังนอนของใผของมัน เซาะหากิ๋นหาว่าแล้ว คนเฮายังบ่ออกฮังนอนเตื้อ ยังบ่ตื่น ยังบ่ลุกเตื้อเน่อ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ วันติ๊ดก็จ้างเต๊อะ มีก๋านมีงานก็จะได้ทำ กวาดหั้นกวาดนี่ กวาดขี้เยี่ยขี้โก๋ง เผาขี้เยี่ยขี้โก๋ง เก็บขยะต๋ามบ้านต๋ามจองหื้อมันสะอาดสะอ้าน ขยะบ้านตั๋ว ขี้เยี่ยบ้านตั๋ว อย่าไปเอาขว้างบ้านเปิ้น ต๋ามโต้งต๋ามนา ต๋ามหัวบ้าน ผ่อแล้วมันบ่งามต๋า ตั๋วยังบ่ชอบ คนอื่นจะไปชอบจาใด เวลานี้ตางหน่วยองค์ก๋าน อบต. องค์ก๋านบริหารส่วนต๋ำบล เปิ้นหื้อเผาขี้เยี่ย เผาขยะ เก็บไว้เป๋นสัดเป๋นส่วนมันเผาง่าย บางคนเปิ้นจวนหื้อเก็บไว้ ขวดปอขวด กระดาษปอกระดาษ อันใดปออันนั้นก็บ่เยียะหื้อเปิ้น เอาไปก๋องตี้เดียว เวลาเผา ควันมันไปอุ้มเต๋มบ้านเต๋มจองคนอื่น เดือดร้อน ตั๋วเองก็หาม่วน อย่าไปขี้คร้านอย่างอั้นล้ำเหลือ เปิ้นหื้อเก็บไว้เป๋นอย่างเป๋นอย่าง ก็เก็บไว้เป๋นถุง เป๋นถุง เป๋นถุง เปิ้นจะได้เอาไปแยก ขยะมันง่าย เผาง่าย อันเล็กก็ไว้ปออันเล็ก อันใดเป๋นแก้ว เป๋นพลาสติก อันใดเป๋นกระดาษ อันใดเป๋นต๋อง น้ำกุกน้ำแก๋งมันเผาบ่ไหม้ มันเป๋นควัน อินดูหันอกหันใจ๋เปิ้นพ่อง น้ำแก๋งก็ไว้น้ำแก๋ง จะไปสูนจะหั้นหื้อเปิ้นเผา ว่านอนสอนง่ายพ่อง คนว่านอนสอนง่ายนี่เป๋นก๋านปฏิบัติธรรมในตางพระพุทธศาสนา ได้บุญตวยนะ กำภาษิตว่าเป๋นกำบาลีว่า โส วัจจัสสตา ความเป๋นคนว่าง่ายสอนง่าย คือปฏิบัติธรรม เป๋นคนบ่เป๋นมลทิน เป๋นคนบ่ฮะ เป๋นคนบ่น่าจะ คนใดมีระเบียบเรียบร้อยนี่ บ่น่าจะน่าเกลียด บ่มีระเบียบเรียบร้อยนี่ เป๋นคนน่าจะน่าเกลียด ไปผ่อเต๊อะ วัดวาอารามใดตี้มันสะอาด คนเข้าไปกิ๋นไปตานก็ม่วน กวาดเอาไว้ต้อมไว้เป๋นอย่างเป๋นอย่าง อันใดเป๋นกล่องนม อันใดเป๋นถุงพลาสติก อันใดเป๋นขวดพลาสติก อันใดเป๋นขวดแก้ว อันใดเป๋นเหล็ก อันใดเป๋นอลูมิเนียม อันใดเป๋นต๋อง อันใดเป๋นน้ำแก๋ง เอาไว้คนตี้ คนตี้ คนตี้ เมื่อแยกแล้ว มันจะเผาง่าย ควันก็บ่ไปอุ้มไปโฮมคนตี้อยู่ใก้เถ้าถังขยะ เวลานี้ตี้ต๋ำบลดอนแก้วนี้ เปิ้นมีถังขยะอยู่สามตี้ ตี้ป่าจ๊าบ้านป่าแงะตี้นึ่ง ตี้ป่าจ๊าบ้านป่าฮวกตี้นึ่ง และตี้ในวัดโสภณารามแถมตี้นึ่ง ขยะบ้านเฮา ขยะของเฮา เฮาบ่ต้องก๋านจะไปจ้งตี้อื่น ไปขว้างตี้อื่น เศษปูนเศษเหล็กอะหยัง ตั๋วบ่ใจ๊แล้วเอาไปขว้างตี้อื่น มันบ่ดี มันเป๋นขี้คร้าน เสียน้ำจิตน้ำใจ๋กั๋น ตุ๊ลุงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟังมา ลุกกั๋นเน่อ วันพูกนี้หื้อปากั๋นไปทำบุญตักบาตรตี้วัด เป๋นวันมาฆปู๋จา เมื่อค่ำมาหื้อปากั๋นไปเวียนเตียน ไปปฏิบัติธรรม เกิดมาตึงเจ้นตึงจ๊าด บ่ได้เวียนเตียนตวยเปิ้นสักเตื้อ ค่ำมาก็กิ๋นเหล้ากิ๋นยา เมาเหล้าเมายาเหีย แล้วตี้โฮงเฮียนบ้านศาลาวันนี้ ตั้งแต่ 8 โมง 9 โมงไป เปิ้นแข่งกีฬากั๋นเน่อ แข่งกีฬามหาสนุก องค์การบริหารส่วนตำบลดอนแก้วจัด บ้านหมู่ 1 เถิงหมู่ 10 มาแข่งขันแก้ตี้โรงเรียนบ้านศาลา อยู่แมะกับวัดตุ๊ลุงเนี่ย อยู่ใก้ๆ กั๋นเนี่ย เครื่องกระจายเสียงยกยกยักยักม่วนเน่อ แต่คืนนี้ก็มอก 3 ทุ่มนี่เปิ้นก็ย้างกั๋นละ ดีมาก น่าชมเชย บ่เปิดจ๋นดึกจ๋นดื่น คนสามคนสี่คนเปิดเครื่องดังสนั่นปั่นปื๊น ดึกล้ำไปเปิ้นก็จะเดือดร้อน ทุกข์ตั๋วแต๊เดือดร้อนคนอื่น เปิดปิดเมื่อสัก 3 ทุ่มนี่ก็ดีนักแกละ น่าอนุโมทนาตวย ตี้วัดป่าแง ตำบลขี้เหล็ก เปิ้นผูกสีมา วันเนี้ยนี่ ใผใค่ไปหันก็ไปผ่อตวยเปิ้น ใผใค่ทำบุญก็ไป วันพูกนี้ตี้ดอยจอมแตง เปิ้นมีทำบุญตักบาตรข้าวสาร อาหารแห้ง เป๋นประเพณีของเปิ้น เมื่อคืนก็เวียนเตียน มีงานสนุกสนานม่วนงัน ใผใค่ไปก็เจิญไปร่วมทำบุญ ตี้วัดพระนอนขอนม่วง วันพูกนี้ใส่บาตร กิ๋นข้าวงายแล้วใส่บาตร เมื่อคืนมาก็เวียนเตียน แล้วสวดมนต์สวดเบิกคืนรุ่ง วัดพระนอนขอนม่วง มีงานทำบุญเยอะแยะ วัดปิยาราม วัดป่าแงะ ก็จะปอยหลวง ตั้งแต่วันตี้ 1 เถิงวันตี้ 5 ตัดลูกนิมิต ผูกสีมาอย่างเดียวกั๋น ใผใค่ไปทำบุญตี้ไหนก็ไปเน่อ วันพูกนี้ ไปทำบุญตักบาตรเมื่อเจ๊า วันมาฆบูชา ลุกเน่อ ใผยังบ่ลุกก็ลุกเหียเน่อ บ่าเดี่ยวนี้ตุ๊ลุงถามว่า คนตี้บ่มีความสุขสี่อย่างตี้เสนอมาเนี่ย มีอะหยังพ่อง ใผจ๋ำได้ ลองโทรมาตอบตุ๊ลุงลอ คนที่ไม่มีความสุขสี่อย่างคือใครบ้าง โดยเฉพาะวันนี้นะ อ้าว ฮัลโหล กราบนมัสการครับ ครับ วิเวกเนาะ ครับผม มีสี่อย่างครับตุ๊ลุง ครับ นึ่ง คนมีจิตใจ๋บ่ตั้งมั่นครับ ถูกต้อง ข้อสอง คนใจ๋เบา โอ้ ถูก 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 ข้อสาม คนประทุษร้ายมิตร โอ้ ถูกต้องแล้วครับ สี่ คนกลับกลอกนะครับ สี่คนนี่เนาะ ครับผม จ๋ำไว้เน่อ อ้ายเน่อ ครับ คนอย่างอี้บ่มีความสุข เปิ้นสักเตื้อ ครับ มีกิ๋นก็ว่าบ่มีกิ๋น ยินดีเน่อ ครับผม บุญฮักษาเน่อ วิเวกตอบมาแล้ว มีอยู่สี่อย่าง นึ่ง คนมีจิตบ่ตั้งมั่น สอง คนใจ๋เบา สาม คนประทุษร้ายมิตร สี่ คนกลับกลอก คนหูเบานี่นักแต๊ แต่บ่มีความสุขเปิ้น เสี้ยงเงินเสี้ยงทองเปิ้นจุ เปิ้นเล่นไพ่สามใบ เล่นตวยเปิ้นเสีย เปิ้นเอาไปเนี่ย เปิ้นตกเปิ้นเสี้ยง ตุ๊ลุงหันเปิ้นแต่ก่อนเปิ้นเนี่ย ตี้ในรถ มีแต๊ๆ เอ้ย ทำสี่ข้อนี่ ทำสี่ข้อนี่ดีแต๊ๆ เดี๋ยวนี้ ถ้าใผมีปัญหาตุ๊กอกตุ๊กใจ๋จาใดนะ ถามตุ๊ลุงมาก็ได้เน่อ บางทีจะมีวิธีแก้ไขหื้อเน่อ หื้อเป๋นอย่างอี้พ่อง ถามตุ๊ลุงมาพ่อง แล้วเฮาจะได้เอาปัญหานั้นหื้อคนอื่นฟังตวย คนอื่นจะได้ อาจได้ไปแก้ไขตั๋วเก่าพ่อง ปัญหานี้คือปัญหาเรื่องความตุ๊กอกตุ๊กใจ๋ ความบ่สบายใจ๋ แล้วปัญหาตี้ไปกระทบคนอื่น กระเทือนคนอื่นนั้น บ่ถ้าถามมาเน่อ ถามมาตุ๊ลุงก็บ่ตอบ ถ้าถามปัญหา ใค่ฮู้ว่าอะหยังเป๋นอะหยังอี้ ใค่ฮู้นะ ก็ถามปัญหามา แล้วตุ๊ลุงจะตอบหื้อฟัง แล้วคนอื่นก็จะได้ฟังไปพ่อง หื้อถามมาเต๊อะ ตุ๊ลุงจะพยายามตอบหื้อ แล้วจะไปว่าตอบได้กู้กำเน่อ บ่ใจ้ฮู้เต้าใดนะ บ่ใจ้ฮู้ บ่ใจ้หลวกเต้าใด คือแบบรากหญ้าเนี่ย เอามาแก้ปัญหากั๋น ถ้าใผใค่ถามเรื่องราวหยังต่างๆ เวลากิ๋น เวลาตานอะหยังหมู่เนี้ยเป๋นต้น ถ้าไปถามกระทบกระเทือนคนอื่นนี่ก็บ่ตอบ เพราะว่ามันบ่สร้างสรรค์ มันเป๋นก๋านทำลายกั๋น อะไรเอ่ย ชื่ออยู่ในครัว ตัวอยู่ในดิน ชื่ออยู่ในครัว ตัวอยู่ในดิน อะไรเอ่ย ชื่ออยู่ในเต๋าไฟ เฮือนเต๋าไฟ ตั๋วอยู่ในดินปุ้น อะหยังอ้อ ชื่ออยู่ในครัว ตั๋วอยู่ในดิน อะไรเอ่ย จื้ออยู่ในเฮือนเต๋าไฟ ตั๋วอยู่ในดินปุ้น แมงหยังอ้อ อ้าว เป๋นแมลง ใผตอบได้ตอบตุ๊ลุงมาเน่อ 053-121-058 ป้อจายก็ได้ แม่ญิงก็ได้ คนเฒ่าก็ได้ คนหนุ่มก็ได้ ละอ่อนก็ได้ ตุ๊เจ้าก็ได้ ถามมา ตอบมาเน่อ ฮัลโหล ครับ ไหว้สาครับ เออ พิสมัยมาแล้วเน่อ เฮ้ย ฮะ แมงขี้เต๋าบ่ใจ้ แมงขี้เต๋าบ่ใจ้ มาแล้วเน่อ ป่างม่วงนะ อะหยังกั๋นเนาะ จื้ออยู่ในเฮือนเต๋าไฟน่ะ เฮือนครัวน่ะ จื้ออยู่ในครัว ตั๋วอยู่ในดิน แมงหยังอ้อ แมงหยังอ้อ คนเนี่ยแล้วบ่ต้องไปสอนเนี่ย อะหยังอ้อ ฮัลโหล เออ พระคุณเจ้า เออ แมงมันเจ้า ฮะ แมงมันเจ้า บ่ใจ้ ฮะ แมงมันก็บ่ใจ้ แมงมันก็บ่ใจ้ คนใหญ่แล้ว บ่ต้องไปสอน อะหยังอ้อ เออ อาจ๋ารย์ เออ อาจ๋ารย์มัน เออ จื้อมันอยู่ในครัว ตั๋วมันอยู่ในดินเนี่ย แมงหยังอ้อ แมงกะชอน เออ มีกะชอน เจ้า ตี้เปิ้นเอาถลอง เอาถลองอะหยังวะ ถลองบ่าเป้าเนาะ เจ้า เออ แมงกะชอน เจ้า เจ้า ตี้ไหนฮะ ดอนแก้วเจ้า เออ ดอนแก้วเนาะ เจ้า เออ ถูกแล้วเน่อ เจ้า แม่ครูบัวคำน่ะ เจ้า เออ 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 เสียงอ่อนๆ เว้ย เจ้า เออ ลูกเจ้าอะ เจ้า เจ้า เออ ยินดีเน่อ แม่ครูเน่อ เจ้า เออ อาจ๋ารย์แม่ แม่ครูบัวคำ แฟนของป้อหนานตา นายกสมาคมฌาปนกิจผู้สูงอายุบ้านดอนแก้ว แมงกะชอน แมงจอน บ้านเฮาว่าแมงจอน ตี้อยู่ในครัว ตั๋วอยู่ในดิน แมงกะชอน กะชอน จ๋ำไว้เน่อ กะชอน กะชอ กะชอน มีงาตั้งร้อยตั้งปัน หน้าขัน แทงฟันคนไม่เข้า อะหยังอ้อ มีงาเป๋นร้อยเป๋นปัน แต่หน้าขันแทงคนไม่เข้า งาอะหยังอ้อ ฮัลโหล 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 เทส ฮัลโหล เทส ฮะ ฮะ เอาเฮงๆ หน่อย บ่ได้ยินที ฮะ นมัสการครับ ฮะ ฮะ อ๋อ จะมีปัญหาถามตุ๊ลุง ฮะ ฟังตึงวัน อู้จ๊าๆ หน่อย แล้วก็เอาอู้แฮงแถมหน่อย เอา ครับ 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 ฮะ ฟังตึงวัน เออ ถามปัญ เออ ถามหน่อย เอา ฟังตึงวันเนาะ ฮะ บ้านไหนอะ ฮะ ฮะ ถึงแก่กรรม เออ เออ คนมีกรรมก็ถึงแก่กรรม อนิจจกรรม ฮะ เออ ถามว่าถึงแก่กรรมนี่ เออ ถามว่าถึงแก่กรรม เออ ถึงแก่อนิจจกรรม เออ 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 คนเฮานี่มีกรรม ถามตุ๊ลุงเนาะ หื้อตุ๊ลุงอู้ต๋าตอบเนาะ ครับ ครับ ยินดีเน่อ ครับ หนองตองตี้ไหนวะ บ้านไหนวะ โอ้ ได้ยินอยู่ปู๊นเนาะ โอ้ หนองบัว เออ บ้านป้อหนาน ป้อหนานหยังก่อ เออ ป้อหนานหมูเนาะ เออ ครับ ครับ ยินดีครับ ครับ ครับ เออ อยู่หนองบัวหนองตองปู๊นเน่อ อำเภอหางดงปู๊น ได้ยินจัดชัด แต่ไปได้ยินสถานีอื่น โทรศัพท์มาหาตุ๊ลุง โทรศัพท์มาหาตุ๊ลุง แต่ว่าฮับบ่ชัด ไปฟังสถานีอื่นเปิ้นถ่ายทอด เออ สงสัยว่าคนเถิงแก่กรรมคือคนต๋าย ถามว่าคนนั้นมีกรรมแม่นก่อ กรรมมันมีอยู่สองอย่าง กรรมตั๋วนี้คือ กอไก่ รอเรือสองตั๋ว และมอม้า กรรมนี้มันมีอยู่สองอย่าง แถมกรรมนึ่ง กอไก่ แล้วก็สระอำ อันนี้กรรม กรรมนี้คือกำมือ กำไม้ กำพวงมาลัยรถ กำไม้กาน อันนี้คือกรรม กรรมรอเรือสองตั๋วนี่คือแปลว่าก๋านกระทำ คนเฮานี่เกิดมามีกรรมอยู่สองอย่าง คือกุศลกรรมกับอกุศลกรรม กุศลกรรมคือกรรมดี อกุศลกรรมคือกรรมบ่ดี ถามว่าคนต๋ายนี่เถิงแก่กรรม ความจริงเปิ้นว่าเถิงแก่อนิจจกรรม และคนเฮาขี้คร้านว่า ก็เลยเถิงแก่กรรม เถิงแก่อนิจจะ อนิจจตา ความเป๋นของไม่เที่ยง ความบ่เที่ยงเนี่ยมันเถิงตี้มันเหียแล้ว คือก๋านต๋าย เกิดมาน้อยๆ จากน้อยก็มาหาเป๋นนักเรียนอนุบาล อนุบาลก็ใหญ่ขึ้นมานี่ประถม ประถมขึ้นมามัธยม มัธยมก็ใหญ่ขึ้นมา ใหญ่ขึ้นมา พอเถิงตี้เถิงตางแล้วก็ง้ายลงไปแถมละ คืออนิจจะ คือความบ่เที่ยง ลงไปแถมละ จากน้อยขึ้นไปหาใหญ่ จากใหญ่ลงไปหาความเฒ่าความแก่ พอเถิงตี้เถิงตางมันแล้วก็อนิจจกรรม คือเถิงตี้มันแล้ว เถิงต๋ายแล้ว เถิงแก่กรรมไปแล้ว อันนี้หมายความว่า ถ้าเถิงแก่กรรม มันว่าเวยมันไป มันว่าเวยมันไป เมื่อเฮาถามคนขละเนี่ย ขละก็ฮู้ละว่ากิ๋นข้าวแล้วกา ความจริง เปิ้นถามว่ากิ๋นข้าวแล้วกา เฮาก็ว่าขละ เนี่ย เถิงแก่กรรมเนี่ย เถิงแก่อนิจจกรรม หนองบัวหนองตองฟังได้ชัดเจน จ้วยกั๋นฟังติ๊กๆ นี่อ้ายเน่อ ยินดีตี้โทรศัพท์มาหาตุ๊ลุง ไก๋แต๊ไก๋ว่า เปิ้นขยายกั๋นไป ไปเสียใจ๋ตี้มันโทรศัพท์มาหากั๋นบ่ได้นั่นเอง เอ้า ถามมาเน่อ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า ตะกี้ถามปัญหา ปัญหาหยังก่อ มีงาเป๋นอ้อยเป๋นตัน แม่นเนาะ แต่คือนี่น้องมีโอกาสได้ฟังของวัดพระธาตุดอยสุเทพ โอ้ สวดกรรมฐาน เปิ้นถามว่าใหญ่ เปิ้นบ่ได้ถาม เปิ้นสวดกรรมฐานค่ะ สวดกรรมฐาน แต่ว่าตอนตี้ได้ฟังก็เหมือนตี้ตอนสวดเลย ฮะ เหมือนว่าตอนสวด เหมือนว่าตอนสวด สวดไปคนอย่าง สวดไปคนอย่าง ตังหลังหั้นเหมือนเจ้า เพราะมันนัก นักเลยสวดอะ นักขนาด ว่าถ้าตังหลังตรงนั้นนี่น้องก็ฟังบ่เข้าใจ๋ มันอาจจะมีหลายอย่างเนาะ มีหลายอย่าง ฟังจ๋นเปิ้นสวดจบ จ๋นเปิ้นฮึกตอนแล้วก็ มาเถิงยายจ๋นติด แล้วก็จบ ไปฟังเปิ้น ถ้าเปิ้นถ่ายทอดตึงวันเนาะ โอ้ ฟังตึงวันเหมือนกั๋นนะ มีแถวกางไหว้พระธาตุก็ ดีเหมือนกั๋นนะ น้องยัง กำมันมีโลกไหว้ธาตุดอยสุเทพ บ่ได้ เลย กำไหว้พระธาตุนี่นะ หนังสือเปิ้นแจกโลก ดอยสุเทพ ไปขอเปิ้นเต๊อะ เปิ้นหื้อ หนังสือสวดมนต์ดอยสุเทพนะ จะตอบตุ๊ลุงหลา เจ้า ตอบเจ้า มีงาตั้งร้อยตั้งพัน หน้าขันแทงฟันคนไม่เข้า อะหยังเนาะ ข้าวแคบอะเจ้า ข้าวแคบใส่งาเนาะ เจ้า ถูกต้องแล้วเนาะ เจ้า เก่งตึงวัน พิสมัยเก่งตึงวัน ข้าวเกรียบงา หรือข้าวแคบใส่งา มีงาจะเป๋นร้อยเป๋นปัน แตงฟันคนบ่เข้า กิ๋นอยู่ตี้ธรณี ปีกหมุนว่อน ร้องก้อง ร้องก้องบนเวหา บ้านเฮาบ่มี อันนี้นะ มันมีตังใต้ปู้น บ่ตอบก็ได้ เพราะว่ามันตอบยาก ฮัลโหล ครับ ไหว้สาครับ ถามหยัง ใค่ถามว่า วันมาฆบูชานี่มี เป๋นวันสำคัญตางพุทธศาสนา โอ้ แต่ยินดีเน่อ ยินดีเน่อ ฝั่งม่วง ถามว่า วันมาฆบูชาเป๋นวันสำคัญในทางพระพุทธศาสนาจาใด ตุ๊ลุงก็ใค่อู้เหมือนกั๋น แต่สถานีวิทยุ เปิ้นอู้กั๋นปะตกปะเสี้ยงละ เปิ้นฮู้กั๋นหมดละ เมื่อถามมาจาอี้ ก็จะตอบหื้อฟัง เปื้อหื้อคนจาวพุทธเฮาได้ตื่นอกตื่นใจ๋ ฮัลโหล สวัสดีเจ้า ขอตอบคำถามตี้มีคนถามมาก็ได้เจ้า วันสำคัญจาใดอ่ะ วันมาฆบูชาเป๋นวันสำคัญตางศาสนา วันนึ่งของหลายๆ วัน เป๋นหลายๆ วัน เป๋นวันตี้ เป๋นวันเพ็ญขึ้น 15 ค่ำเดือน 3 วันเพ็ญขึ้น 15 เดือน 3 ตางศาสนาเรียกว่า เรียกว่า สังฆานิบาต จตุรงคสันนิบาต สังฆานิบาต จตุรงคสันนิบาต นั้นมี เหตุการณ์เกิดขึ้นสี่ประการ มีเหตุการณ์ขึ้นสี่ประการ หนึ่ง หนึ่ง เป๋นวันขึ้น 15 ค่ำเดือน 3 ขึ้น 15 ค่ำเดือน 3 ใต้เดือน 5 เหนือ สอง เป๋นวันตี้พระอริยสงฆ์มาพร้อมกั๋น 1,250 ภิกษุ พระอริยสงฆ์มาพร้อมกั๋น ไม่นัดหมาย 225 รูปโดยไม่นัดหมาย สาม สาม เป๋นวันตี้พระพุทธเจ้าสวดพระปาฏิโมกข์ เป๋นวันตี้พระพุทธเจ้าให้โอวาทปาฏิโมกข์ สาม สี่ สี่ ให้หลวงพ่อตอบเอง ลวด ถามหลวงพ่อ ลวดลายจัดเลย ถามหลวงพ่อ แต่วันนี้รายการคนข้างวัดออกละเอียดอยู่แล้วเจ้า ลวดลายจัด เจ้า ลวดลายจัดเลยคุณนายสายสนิท คือพระสงฆ์ตี้มาพร้อมกั๋น เป๋นเอหิภิกขุอุปสัมปทา บวชในสำนักพระพุทธเจ้าหมด มันเงียบ มันอัศจรรย์ มันแปลก ซึ่งบ่มีแล้ว เนี่ย ต่อไปในโลกนี้ บ่มีสักวันละ บ่มีวันใดแล้ว จะมาอัศจรรย์เหมือนวันมาฆบูชา ชาวพุทธทั้งหลายสอนหื้อมีกตเวทิตา คือตอบแทนบุญคุณ โดยบ่มีอะหยังเอามาตอบแทนได้ นอกจากเอาดอกไม้ธูปเทียน มาเวียนเทียนระลึกเถิงพุทธคุณ ธรรมคุณ สังฆคุณ บ่มีแล้ว นึ่งเป๋นวันเดือนเป็ง วันสำคัญเตย เดือน 5 เป็ง สอง พระสงฆ์จ๋ำนวน 1,250 มาประชุมโดยไม่ได้นัดหมาย สาม พระสงฆ์เหล่านั้นเป๋นพระอรหันต์ เป๋นเอหิภิกขุอุปสัมปทา เป๋นพระพุทธเจ้าบวชทั้งหมด สี่ ประทานโอวาทปาฏิโมกข์ คือสอนหื้อ ศาสนาอื่นนี่สอนหื้อละชั่ว หื้อทำความดี แต่ในศาสนาของเฮานี้ สอนหื้อทำจิตใจ๋หื้อผ่องใสแถม อันนี้เป๋นข้อสำคัญมาก แต่ละศาสนานั้นตี้เฮาศึกษาเล่าเรียนมา ยังบ่ทำจิตใจ๋หื้อผ่องใส ยังขุ่นยังมัวอยู่ ไปไหว้พระพุทธรูปก็บ่หื้อไหว้ ไหว้ศพป้อศพแม่ก็บ่หื้อไหว้ หมู่เนี้ยจิตใจ๋ยังมีอคติอยู่ ยังมีจิตใจ๋ขุ่นมัวอยู่ แต่พุทธศาสนาของเฮานี้ เอาใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ไหว้เต๊อะ ไหว้ต้นไม้ต้นตอกก็ไหว้เต๊อะ แต่ขอหื้อมีเหตุมีผล ป้อแม่ผู้บังเกิดเกล้า หื้อกำเนิดหื้อแก่เฮา ต๋ายไปแล้วจะไหว้ศพไหว้ซาก ในศาสนาพุทธเฮา เฮาก็บ่ห้าม เพราะว่าระลึกเถิงบุญคุณของเปิ้น มีกตเวทิตา สอนหื้อคนได้มีตอบแทนบุญคุณ หมู่นี้เป๋นต้น จะขอฮับไมค์กำเดียวเน่อ สวัสดีครับ สวัสดีเจ้า สวัสดีเจ้า สวัสดี ขอให้พุทธศาสนิกชนฟังรายการคนข้างวัดบ่ายโมงเจ้า ว่ามีความสำคัญวันมาฆบูชากับวันวาเลนไทน์ต่างกันยังไงของเจ้า บ่ายโมง โมงเจ้า วันอาทิตย์เจ้า วันอาทิตย์พุ่ง รายละเอียดอยู่ในนั้นนะเจ้า วันวาเลนไทน์ตวยนะเจ้า ยินดีเน่อ เจ้า ขอให้พุทธบริษัททั้งหลายได้ฟัง วันอาทิตย์วันนี้เวลาบ่ายโมง จะมีผู้ประกาศข่าวได้มาออกอากาศโดยบ่ายโมงเน่อวันนี้นะ จะไปลืมเน่อ เหรอ ครับ ไหว้สาครับ เออ วันมาฆบูชาเป็นวันสำคัญทางพุทธศาสนา ที่พระพุทธเจ้าได้แสดงโอวาทปาฏิโมกข์ มีใจ๋ความเจ้าว่าจะได้ขอหื้อ เออ ครับ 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 ยินดีนะครับ เอ้า มาแล้วเน่อ คุณพิสมัย ฝังม่วง เปิ้นถามมา กั๋นเดี๋ยวตุ๊ลุงจะตอบหื้อฟัง วันนี้แน่นหนาแต๊ๆ เว้ย ฮัลโหล หายไปหลายวัน เหรอ ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ไหว้สา หายไปหลายวัน ปิ๊กมาแล้ว เออ ปิ๊กมาละ ปิ๊กมาละ มันถามเถิง เออ ถามหาเปิ้นเนาะ เออ เปิ้นปิ๊กมาละ เปิ้น บางกำถามตี้มันยาก เปิ้นเก่งเจ้า เปิ้นสามารถตอบได้ เออ วันนี้จะนี่หยัง ถามตุ๊ลุงอะ มาถาม เปิ้นมาถามตะกี้ว่าโอวาทปาฏิโมกข์เนาะ มีใจ๋ความว่าอย่างไร ใจ๋ความว่าอย่างไร โอวาทปาฏิโมกข์นี่คือหัวใจ๋ของพุทธศาสนา เจ้า เจ้า หัวใจ๋พุทธศาสนา มีใจ๋ความว่าอย่างไรเนาะ ทำความดี เออ เว้นความชั่ว เออ ทำจิตใจ๋ผ่องใส เออ เปิ้นถามตะกี้เนาะ เจ้า เว้นจากความชั่ว อันนี้ ศาสนาอื่นนี่เต้าตี้น้องเกยฟังมา เออ อ้ายคนนึ่งเปิ้นเล่าหื้อฟังว่า เปิ้นนับถือศาสนาอื่นอยู่ แต่ว่าฮู้สึกว่าใจ๋แคบเหลือเกิน เปิ้นบอกว่าใจ๋แคบ เปิ้นเล่าหื้อน้องฟังนะ คือขอหื้อมีพระองค์เดียวอยู่ตี้ใจ๋นั่นแหละ เปิ้นมึงมาไหว้ศาสนาพุทธอะค่ะ เออ น่าจะเปิ้นบ่สอนเนาะ ค่ะ สัพพะ ศาสนาพุทธใจ๋กว้างมาก เออ สัจจิตตะปริโยทปนังเนี่ยก็ พระพุทธเจ้าสอนตั๋วเนี้ย แต่ว่าเปิ้นก็ยังมา เออ มาไหว้ศาสนาพุทธ ถ้าแม่เปิ้นหัน เปิ้นก็คงจะชอบอยู่หรอก เออ เนี่ยก็ เปิ้นมักไหว้ เออ อันนี้เล่าหื้อน้องฟังนะ เออ เปิ้นก็ เขาบ่อู้นะ ปรึกษาศาสนาพุทธชอบ เออ ศาสนาพุทธที่กว้าง ศาสนาหยังนะ บ่ว่าหื้อเปิ้นเนาะ ค่ะ ค่ะ บอกว่า เออ ว่าศาสนาอื่นอยู่เถอะ ค่ะ เออ เปิ้นเล่าหื้อน้องฟังอยู่ เออ เจ้า เพราะพระพุทธเจ้าสอนเฮาว่า สัจจิตตะปริโยทปนัง ทำจิตใจให้ผ่องใส คือหมายความว่าศาสนาพุทธเนี่ยทำหื้อใจ๋กว้าง ใจ๋บ่แคบ ใจ๋สะอาด ใจ๋บ่สกปรก ตี้ปางม่วงถามมาว่า พระพุทธเจ้าสอนโอวาทปาฏิโมกข์สอนว่าจาใด ตี้ว่า สัพพะปาปัสสะการะณัง กุศลสูปสัมปทา สัจจิตตะปริโยทปนัง แปลความว่าหื้อเว้นจากก๋านทำความบ่ดี เนี่ย นายกเปิ้นก็บอกว่าเปิ้นทำดีตี้สุดแล้ว อันบ่ดีนี่เปิ้นบ่ทำ แต่คนก็ไปงัดไปง้างเปิ้นอยู่ว่าเปิ้นเป๋นคนบ่ดี จ๋นได้จ๋นเป๋น เพราะไปหันจุดด่างจุดพร้อย เลยไปเสียต๋อนตี้เนี่ย คือ สัจจิตตะปริโยทปนังเนี่ย ใจ๋เปิ้นบ่ผ่องใส ใจ๋เปิ้นบ่สะอาด ไปตั้งข้อหาว่านายกเนี่ยเอื้อเฟื้อหมู่เดียวกั๋น เอื้อเฟื้อปี้น้องเดียวกั๋น คือใจ๋สกปรกไปเหีย เมื่อใจ๋สกปรกแล้วก็ทำหื้อมีก๋านประท้วงกั๋นขึ้น อันนี้ถ้าเปิ้นศึกษาเล่าเรียนพระธรรมกำสอนในพุทธศาสนา เอื้อเฟื้อหมู่เดียวกั๋น ถ้าตางพุทธศาสนาก็บอกว่า เรือล่มในหนองทองจะไปไหน คือบ่ได้เอาเงินเอาทองออกไปนอกประเทศ เอื้อเฟื้อพวกเดียวกั๋น คนไทยเหมือนกั๋น ถ้ามันรวยเหมือนกั๋นก็ตกในประเทศไทยเนี่ย บ่ใจ้ตกประเทศอื่น ถ้าเปิ้นเอากำอันนี้ไปอ้างเหียหน้อย ไปกึ๊ดเหียหน้อย เปิ้นก็จะบ่เดินขบวน เปิ้นก็จะบ่ท้วง อันนี้เพราะว่าจิตใจ๋บ่สะอาด จิตใจ๋สกปรก แน่ตี้จะทำลายคนตลอดเวลา งานก๋านตี้เปิ้นทำ เปิ้นก็ทำมาตลอด แต่บ่มองหันความดีของเปิ้น อย่างนี้เป๋นต้น ขออนุญาตฮับโทรศัพท์คนเดียวเน่อ ฮัลโหล เจ้า เออ เจ้า จ๋ำได้อะ แม่สาหลวง เจ้า เอ เออ เจ้า เออ ฟังตุ๊ลุงเจ้า ฟังหลวงไหว้พระแล้วเน่อ ฮะ โอ้โห เอาตั้งแต่ 6 โมงละ เจ้า มีคนถามว่าดีที่ตุ๊ลุง ฮะ ไปตามมาละ เจ้า ขนตามตุ๊ลุงเหรอคะ เออ ซื้ออย่างเมื่อกี้น่ะ แกงกระด้างเลยอุ่น โอ้โห จะอุ่นแกงกระด้างอยู่ เจ้า ลุงเคยกินกับแกงกระด้างแล้วอุ่นน่ะ เออ กิ๋นกระด้างบ่ลำเนาะ เจ้า ต้องแกงกระด้างกิ๋นอุ่นๆ ฮ้อนลำเนาะ เจ้า อู้ม่วนแต๊เว้ย เจ้า คนแม่สาหลวงนี่อู้ม่วนแต๊นะ เจ้า เจ้าหลวงไม่ปะกั๋นเนาะ เออ ปะกับเจ้าหลวงเนาะ ไปนอนแฮมกิ๋นแกงฮ้อนเพ้อนะ โอ้ โอ้ แต๊เลยนะ เออ มันจุหากั๋นเนาะ เออ มันเจ้าจุ มันไปนอนตี้อื่นบ่ได้ คนป่วยเนาะ แต๊ แต๊ เออ คนป่วย ป่วยรู้ หายดีแล้วเจ้าต๋า เอา บ่ดีตั๋ว เจ้า เออ ยังบ่หายแต๊เตื้อนะ หายไวๆ หนา หายแต๊ๆ เน่อ เออ เจ้า เซาะยามาหื้อกิ๋นเนาะ ยาขื่นก็ได้ ยาจ๋างก็ได้ เจ้า ยังว่าอย่างลูกได้อยู่เนาะ เออ ใจ๋มัน 100% หรอก เออ แต่ใจ๋เต็มร้อยอะ 150% หรอก เออ ใจ๋เต็มร้อย ใจ๋เต็มร้อย เออ ร่างก๋ายบ่ได้ มันบ่เต็ม เนาะ ลุงมาวันใด วันหลุดตาลุงนิมิตลุงมาก่อ โอ้ มาตึง 2 วันน่ะ อ๋อ ก่อเจ้า เออ เออ สวดมนต์ก็มา ตอนลูกนิมิตก็มา เจ้า ยินดีต้อนรับเจ้า เออ ยินดีต้อนรับเนาะ เจ้า แก๋งหยังหื้อสู้ฮะ เดี๋ยวจะแก๋งกระด้างสู้ อุ่นอยู่เนาะ เจ้า เจ้า ตุ๊ลุงเจ้า เจ้า ยินดีเนาะ เจ้า หวัดดีเนาะ เจ้า โชคดีเนาะ เจ้า เออ โชคดี โอ้ บัดนี้นี่ อู้ไปอู้มา 7 โมง 5 นาทีแล้ว โอ้ มาเถิงแล้วเว้ย มาตอบหลังไมค์นะเนาะ ตุ๊ลุงปั๋นปอนเงินเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภกู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ